我が神主よ見させたまえ偉大なるその計画天が開き光が満ちシオンの上にとどまる救いの御業全地を覆い喜びの歌響かせその正義は平和を呼ぶ主の御霊が流れるその日全世界が主の皆高く掲げる叫べ炎イエスにハレルヤ栄光とばにあれもう一度我が神主よ我が神主よ見させたまえ偉大なるその計画天が開き光が満ちシオンの上にとどまる救いの御業全地を覆い喜びの歌その正義は平和を呼ぶ主の御霊が流れるその日全世界が主の皆高く掲げる叫べ炎イエスにハレルヤ栄光とばにあれ王の王なるイエスに王の王なる主イエスに全能なる主イエスに勝利者なる子羊に栄光とばにあれその日全世界が主の皆高く掲げる叫べ炎イエスにハレルヤ栄光その日全世界がその日全世界が主の皆高く掲げる叫べ炎イエスにハレルヤ栄光とばにあれ栄
여러분들은 하나님께 기도할 때 하나님 제가 기도드립니다. 이 문이 열리게 해주세요. 이렇게 기도를 드릴 거예요. 皆さんは祈る神様に祈るときに神様私が祈りますどうかこの扉が開かれるようにしてくださいと祈ると思います 예를 들면 어느 학교를 가게 되면 하나님 제가 그 학교에 합격하게 해주세요 라고 기도를 할 거예요. 例えば自分が行きたい学校があるならば神様どうか私がその学校に進学できるようにしてくださいとか 근데 열심히 기도해서 문이 열렸을 때 そして一生懸命祈ってその道が開かれたときに 그게 정말 하나님의 응답일까요? それが本当に神様の答えでしょうか 근데 열심히 기도했는데 문이 열리지 않았을 경우 逆にもし一生懸命祈ってその道が開かれなかったとき 그러면 그 하나님의 응답이 아닐까요? それではそれは神様がその祈りを聞き入れなかったということでしょうか 문이 열리든 문이 열리지 않든 그 하나님의 응답이다 응답이 아니다 하고 우리가 판단할 수는 없어요. 道が開かれようがその扉が開かれようがあるいは道が閉ざされて開かれなかったとしてもそれが神様の答えであるあるいはそれが神様の答えではないと断定することはできません 문이 열리든 문이 열리지 않든 중요한 것은 그 순간에 하나님이 나와 함께 계시고 내가 하나님과 함께 있느냐가 중요합니다. 道が開かれようとも道が開かれずともその時に最も大事なのはその時に神様が共におられて自分自身が神様のそばにいたかということです 문이 열렸다고 해서 하나님 뜻이 아닐 수도 있고 道が開かれたように見えてもそれは神様の答えではないかもしれないし 기도를 했는데 문이 닫혔다고 해서 하나님 응답이 아닌 것은 아니라는 거예요. 祈っても道が閉ざされたそんな場合でもそれは神様が答えなかったということではないのです 하나님의 뜻을 우리가 다 헤아릴 수는 없어요. 神様の心を私たちが全て知ることはできません 하나님과 내가 그 순간에 함께 계시고 하나님께서 나와 함께 계신다는 것을 믿게 된다 그러면 문이 열리든 문이 열리지 않든 관계가 없다는 거예요. その時に神様が私たちと共におられて私たちが神様の中にいるということをはっきりと信じるならばそれは、道が開かれようとも開かれないともそれは関係ないということなんですね 오늘은 그 말씀을 드리고자 합니다. 今日はそのような内容の御言葉を共に分かち合いたいと思います 한번 PPT를 보여주실 수 있나요? パワーポイントを見せていただけるでしょうか、はい、 하나님께서 이집트에서 백성들을 이끌어 가실 때 블레셋 방향으로 인도하지 않았어요. 神様がですねエジプトからイスラエルの民を連れて行くときに、ペリシテの方には行かなかったんですね 블레셋 방향으로 가게 되면 14일이면은 가나안에 도착할 수가 있어요. ペリシテの方で行けば14日で、カナンに到着することができました 근데 하나님께서 그쪽으로 인도하시지 않고 홍해 바다 쪽으로 하나님께서 백성들을 인도를 하셨습니다. しかしながら神様はイスラエルの民をそっちの方向ではなくて紅海の方に導かれました 블레셋 방향으로 인도하면 빠르지만 왜 밑으로 인도를 하셨는가? ペリシテの方に行った方が早いのになぜ下の方に降りていったのか 블레셋 방향으로 가게 되면은 블레셋 군대는 굉장히 싸움을 잘하는 민족들이었어요. その当時のペリシテにあるペリシテの軍隊というのは非常に戦争が強かった国でした 근데 이스라엘 백성들은 430년 동안 노예로만 살았다가 뭐 군사로서 싸워본 경험들이 없는 거예요. しかしながらその当時のイスラエル人というのはエジプトで400年間奴隷として働かされている間、軍力として戦争などをしたことがなかったんですね 그래서 블레셋 방향으로 인도했다가는 두려워서 이집트로 다시 도망갈 수 있겠죠. ですからペリシテの方に導いた時にそれに恐れてしまってペリシテの方に導いた時にそれに恐れてしまってエジプトの方に逃げてしまう可能性がありました 그렇기 때문에 하나님께서 그쪽으로 인도하지 않고 홍해 방향으로 인도를 했어요. ですから神様はペリシテのルートではなく紅海の方へと導かれたのでした 이스라엘 백성들은 군사력도 준비가 되어 있지 않고 영적으로 믿음도 그렇게 강하지 않았어요. その時イスラエルの民は軍事力もなくまた霊的にも全く鍛えられていない状態でした 그래서 지금 그림에서 보면은 라암셋에서 시작해서 숫곳 에담을 거쳐가지고 비아히롯하고 바알스본 사이에 있는 진으로 인도를 한 거예요. ですから今イスラエル人というのはラーメセススコテを経由した後にピーハヒロデとバールセフォンの間を通っています 왜 그렇게 하나님께서 인도를 하셨을까? なぜそのように神様が道を行き先を決められて導かれたのか 천천히 설명해 드리겠습니다. まず一つは
근데 일단 이 그림은 우리가 익숙해져 있어요. 그죠? 여러분들 본 경험이 있을 겁니다. まずですね、この絵は皆さんがよく見たことがあるかと思います。 이렇게 출애굽을 했을 거라고 우리는 많이 생각을 하잖아요. このようなルートで出エジプトした、エジプトから出ていったというふうに認識しています。 근데 이 역사가 3,500년 전이다 보니까 분명하지 않는 부분도 있어요. ですが、これがですね、3500年前の歴史上の話ですから、少し不明瞭な部分もあります。 그래서 다음 그림을 보게 되면 次の絵を見ると、 빨간 선으로 된 그림 있죠. 赤い線が引いてありますね。 저 그림으로 인도했을 거라는 설도 있어요. この赤い線の赤い点線のルートで導かれたのではないかという説もあります。 그러면 현재 우리가 알고 있는 홍해 바다가 좀 바뀌겠죠? そしたら私たちが知っている航海と違う位置になりますね。 근데 저것은 왜 목사님이 여러분들이 헷갈릴 수 있지만 왜 이렇게 설명을 해 주냐면 しかし今皆さんがね、混乱するような、なぜこのような説明をしているのかというと、 여러분들이 앞으로 커서 또 몇 년 후가 되면 저 그림이 맞다라고 대부분 생각할 수도 있기 때문에 두 가지를 다 설명해 드리는 겁니다. 数年後に皆さんがこのように神学や歴史を勉強するときに、この赤い点線の方が正しいという正しい説であるというふうにされる可能性があるから、今こうして説明をしています。 중요한 것은 지금 저희들이 알고 있는 그림대로 인도하든 빨간선으로 인도하든 출애굽을 한 건 사실이고 홍해 바다를 건넌 건 사실이에요. 大事な部分は、この赤い点線の方であれ、あるいは元の左にある道の方であれ、出エジプトして、航海を渡ったということが事実であるということです。 하나님께서 왜 근데 이렇게 저기 보면 비아 히롯하고 바알스본 사이에 있는 진 만으로 인도하셨을까요? しかし神様はなぜこのピーハヒロテとバールセフォンの間の部分を通るようにされたのか。 만약에 이집트 군대가 쫓아오게 되면 저 비아 히롯 그 앞에 있는 만에 있게 된다고 그러면은 이스라엘 백성들이 옆으로도 그러니까 왼쪽으로도 오른쪽으로도 뒤로도 도망칠 수가 없는 구조잖아요. ですね、イスラエルがエジプトから出て行った後にピーハヒロテの場所に陣を敷くと、エジプトの追っ手がラメセスから来た場合にですね、逃げ道が3方向が塞がれてしまって逃げ道がないんですね。 여기가 만이기 때문에 그 이집트에서 쫓아오게 되면은 오른쪽으로도 왼쪽으로도 도망칠 수가 없고 뒤로도 도망칠 수 없고 뒤도 물이고 여기도 물이고 여기도 물이에요. つまりこのエジプトの追っ手が来た時に、北の方にも、南の方にもまた真正面の東の方にもですね、海に囲まれているせいでほとんど逃げ道がない3方向囲まれている場所になってしまいます。 하나님께서 블레셋 방향으로 움직이면 가장 빠른 길인데도 그쪽으로 인도하지 않고 홍해 바다로 인도했는데 오른쪽으로도 왼쪽으로도 뒤로도 갈 수 없는 곳으로 인도하신 거예요. 神様はペリシテの方に導かれれば早いのに、そちらに導かれることなく降りていって、さらにはエジプトから追われた時に本当に八方塞がりになってしまうような場所に陣を敷かせたということなんですね。 가장 최악의 장소로 지금 있는 거예요, 지금. もう想像しうる限り最悪の場所にいるわけです。 근데 이 이스라엘 백성들을 인도했던 모세도 이 사실을 알고 있었어요. しかしながらですね、おそらく、イスラエルを導いていた指導者であるモーセも多分この事実に気づいていました。 여기로 인도하면은 안 되는데라고 생각을 했지만 모세는 순종하고 인도를 했습니다. この方向に民を連れて行ってはいけないんじゃないかと思いながらも神様に従順してその道を行きました。 모세는 이집트를 떠나서 40년 동안을 광야에서 방황을 했었기 때문에 저 광야의 지리를 너무 잘 알고 있었어요. モーセはですね、エジプトから逃げてから40年の間、荒野を放浪していた時期があったため、おそらくこの荒野の地理については非常に詳しかったはずです。 모세 입장에서는 도저히 이해가 안 가는 거예요. 왜 하나님께서 이렇게 말도 안 하는 곳에 인도하셨을까? モーセとしては非常に理解がいかない、納得がいかないはずですね。なぜこのような場所に導かれたのか。 근데 순종하는 마음으로 왔습니다. しかしながら従順する気持ちでこの場所に来ました。 우리 여러분 베드로가 물고기 잡는 그림 여러분들 그런 이야기 많이 들어봤잖아요. 皆さんペテロが大量の魚を網で引き上げる絵をよく見たことがあると思います。 3세 내내 고기를 잡았는데 고기를 못 잡았어요. 一晩中網を投げても魚がかかることはありませんでした。 예수님께서 베드로를 처음 만났을 때 얕은 데 가지 말고 깊은 데다 그물 한번 던져봐라 이렇게 이야기를 해요. イエス様はですね、ペテロに会った時に浅いところではなく深いところに網を投げなさいと命じられます。 근데 생각해 보세요, 여러분. 얕은 데로 가야지 물고기가 많이 잡혀요.
しかしながら皆さん考えてほしいのは浅いところに投げた方が魚がたくさん取れるはずなんです。 똑같은 물고기 양이라도 물이 얕아야지 밀도가 높잖아요. 同じ魚の量があったとしても浅いところの方が水の密度が少ないんですね。魚の密度が多いんです。 밀도가 높아요. 魚の密度が多くなります。 근데 깊게 되면은 밀도가 점점 작아지잖아요. しかしながら深いところに投げると同じ面積だとしても深いせいで魚があんまり入らないんですね。 똑같은 물고기 양이라도. 同じ魚の量だとしても。 그러면 그물을 던졌을 때는 깊은 물에 던지게 되면 물고기를 몇 마리 못 잡거든요. ですから深いところに網を投げるというのはあんまり魚が網に入らないんです。 그렇기 때문에 물고기를 잘 잡는 사람들은 같은 물고기가 움직인다고 봤을 때 얕은 물에 던져야지 물고기를 같은 그물로 많은 물고기를 잡을 수가 있겠죠. ですから、漁がうまい人というのは同じ魚を捕まえるならば浅いところに網を投げて魚をたくさん捕まえることができます。 근데 예수님이 거꾸로 이야기하셨어요. しかしながらイエス様は逆の命令をされたんですね。 깊은 데다가 그물 한번 던져봐라. 深いところに網を投げてみなさいと。 베드로는 어부이기 때문에 전문가이기 때문에 이게 말도 안 되는 이야기였어요. ペテルは漁師であり、それについては専門家でしたので非常に話にならない納得のいかない内容でした。 근데 목수이신 비전문가이신 예수님의 말을 듣고 순종함으로 이렇게 그물을 던졌더니 많은 물고기 잡았습니다. しかしながら、非専門家であるイエス様の命令に従って深いところに網を投げてたくさんの魚を捕まえました。 똑같은 상황이에요. それと同じ状況です。 말도 안 되는 도망칠 수도 없는 곳에 지금 진을 치고 있어요. 話にもならない本当に逃げ場のない場所に今陣を敷いています。 근데 하나님의 계획이 있죠. しかしながら神様の計画があるんですね。 하나님은 이쪽으로 이스라엘 백성들을 인도해야지 파라오 입장에서는 아, 저 사람들이 지금 도망칠 수도 없는 곳에 지금 도관에 있는 쥐구나 이렇게 생각을 하게끔 한 거예요. しかしながら神様はこの場所にイスラエルを陣を敷かせることによってファラオから見たときに彼らはもう逃げることができない袋のネズミなんだと思わせるためでした。 파라오는 쟤들은 앞으로도 옆으로도 도망칠 수 없는 곳에 갇혀 있으니까 내가 달려가서 추격해서 잡으면 다 내가 멸절시킬 수 있겠구나라고 생각한 거예요. ですからファラオは彼らがもう前にも右にも左にも避けることができない状況にあるから私が今行ってそこで彼らを捕まえてしまえばいいんだと考えたわけです。 그런 마음을 하나님께서 파라오에게 심어주기 위해서 이쪽으로 인도하신 거예요. そんな心をファラオに与えるために神様はイスラエルの民をここまで導きました。 그래서 파라오가 이스라엘 백성들을 추격하도록 해서 물에 홍해 바다에다 완전히 몰살시키려고 하는 작전이 있었던 거예요. ですから神様はこのファラオの追っ手をファラオたちをこの紅海の水の中に沈めてしまうための作戦があったわけです。 그렇게 다 이렇게 몰살시킴으로 인해서 내가 바로 하나님이야라고 만방에 알리고 싶었던 거예요. そのファラオたちをそのように打ち負かしてしまうことによって私こそが神であるという姿を神の栄光を見せることができるからです。 이스라엘 백성들은 지금 도관에 든 쥐처럼 보이지만 사실은 고양이가 쥐를 잡으러 오다가 고양이가 죽게 되는 그런 사건이 지금 기다리고 있는 거죠. この状況はイスラエルのいる状況はまるで袋のネズミのような状況ですが実はこれは窮鼠猫を噛むといいますかネズミが猫を殺すという状況にあるわけです。 그런 상황에서 이스라엘 백성들은 구원의 하나님을 경험할 수 있는 그런 은혜의 그 기적의 기회가 지금 기다리고 있는 거예요. そのような状況でイスラエルの民は神様の奇跡をその栄光を間近で見ることができるという状況にあるわけです。 이런 상황에서 이스라엘 백성들은 다시 정말 하나님이 나의 하나님이구나라는 것을 진정으로 경험할 수 있는 그런 순간을 기다리고 있는 것이죠. ですからこのイスラエルの民は神こそが本当に私たちの神であるというふうなことを体験できるそんな状況を待っているわけです。 여러분도 인생을 살다 보면 내가 죽을 만큼 힘들어야지 나는 도저히 내 힘으로는 안 돼. 나는 죽을 수밖에 없는 상황을 맞이할 때가 있을 수 있어요. 皆さんも人生で生きていく中で自分が本当にもう死ぬほど力を尽くしても私の力でできないというところまで行くかもしれません。 그런 상황을 맞이했을 때 우리가 하나님을 경험한다 그러면 그 하나님을 절대 잊어버리지 않을 거예요. そのような状況に直面した時に神様が助けてくださったら私たちはその神様を忘れるということは決してありません。 이스라엘 백성들은 단지 하나님의 은혜로 출애굽을 했지만 가나안에 들어가서 믿음으로 가나안을 정복할 수 있는 힘도 없었을 뿐만 아니라 믿음도 없었어요.
このイスラエルの民は神様について出てきて出エジプトしましたが、カナンに行ってそこを戦争してその土地を手に入れるそれほどの軍事力もなければ信仰もありませんでした。 그런 믿음으로는 되지 않기 때문에 하나님께서 이스라엘 백성들에게 진정한 믿음을 정말 믿음을 심어주고 싶었던 거예요. そのような信仰では決してできないから神様は彼らに本当の信仰を与えたかったんです。 우리도 죽을 만큼 힘들었을 때 하나님을 만나게 됐을 때 그 하나님 그런 하나님을 경험한 은혜로는 평생 살아가요. 私たちも本当に文字通り死ぬほど大変な時に神様の恵みを受けるとその恵みによって生きることができます。 이런 모든 계획을 하나님께서 세우시고 실제로 파라오가 생각이 든 거예요. 아, 내가 지금 이스라엘 백성들을 쫓아가면 다 잡을 수 있겠구나 생각이 들었습니다. このような神様が立てた計画の通りにパラオは今行けばイスラエルの民を捕まえることができるというふうに考えました。 저 이스라엘 백성들을 내가 잡으러 가야 되겠다 이런 생각이 든 거예요. イスラエルの民が出て行ってしばらくしてから働き手がいないからエジプトの王は私たちの奴隷をこんなふうにもうむざむざと逃がしてしまうとは一体何ということをしてしまったのだと思ってイスラエルの民を追いかけていました。 그래서 600대나 되는 전차, 최고급 성능의 전차를 끌고 추격합니다. そしてそう思い立ったファラオは600台の本当に最高級の戦車隊を引き連れてイスラエルの民を追いかけます。 반드시 저들을 내가 잡겠다는 그 의지가 있었던 거죠. もう彼らを必ず私が捕まえようという固い意志がありました。 우리도요, 예수님을 믿었지만 예수님을 영접하고 믿었지만 우리도 방관하면 안 돼요. 私たちはイエス様をもちろん信じて受け入れましたが、その中でさまよってはいけません。 사탄은 끊임없이 우리를 먹여 삼키려고 우리를 언제든지 추격하려고 준비하고 있거든요. サタンもこのファラオのように私たちを常に捕まえようと殺してしまおうと追いかけてきています。 조금의 빈틈이 있으면 우리를 먹여 삼키는 거예요. 少しでも隙を見せたら私たちをそのまま飲み込んでしまおうと待っています。 그렇기 때문에 언제나 우리 영적으로 믿음 가운데 깨어 있어야 돼요. ですから私たちは常にどんな時でも信仰によって目覚めていなければなりません。 이스라엘 백성들은 이집트에서 나왔으니까 아, 우리는 해방됐다고 생각하고 갔어요. イスラエルの民はエジプトから出て行って、ああ私たちは解放されたんだと喜んで出て行きました。 그러면서 노래하고 춤추면서 떠났습니다. そして歌い踊りながら歩いていました。 그런데 파라오는 그 이스라엘 백성들을 보고 저들이 지금 안심하고 노래 부르며 춤을 추며 가는구나. 저들을 내가 추격해야 되겠다고 명렬히 쫓아갑니다. それを見てファラオは彼らが今歌い踊って油断をしているその隙に彼らはついていって捕まえてしまおうとしていました。 이스라엘 백성들이 어느 정도 가다가 뒤를 보니까 이집트 파라오가 막 쫓아오고 있는 거예요. 彼らがしばらく進んでから後ろを振り向けばエジプトの軍が自分たちを追ってきていました。 이스라엘 백성들이 지금 난리가 난 거예요. イスラエルの民はもう大パニックですね。 우리가 지금 죽을 데가 없어서 이집트에서 그냥 살다가 죽으면 되지 왜 여기 광야까지 나와 죽어야 되냐 불만이 나왔어요. 私たちがエジプトで墓が作れないからといってこんな荒野に連れ出して殺さなくてもいいじゃないかと不平不満を言います。 여러분들도 그렇잖아요. 그냥 이집트에 살다가 물론 노예로 살지만 살다가 죽으면 되지 굳이 이집트에 나와서 광야에서 죽을 이유가 없잖아요. 実際皆さんも考えてみてほしいんですが、エジプトでもちろん奴隷としてですが、それなりにいい暮らしをしていて、そのままそこで死んでいればよかったのになぜわざわざ荒野に出てきてむざむざと殺されなければならないのかと。 차라리 이집트에 사는 것이 훨씬 편했겠다 이런 생각을 한 거예요. それだったらエジプトで死ぬまで安住していた方が良かったんじゃないかと思うでしょう。 우리가 예수님을 믿었어요. 私たちがイエス様を信じました。 근데 막 여러 가지 고난이 와요. しかしながらいろんな困難が来ます。 예수를 차라리 믿지 않았으면 살아 나을 텐데 괜히 믿어가지고 이런 고난을 당하는구나 이렇게 불평불만할 수 있잖아요. イエス様を信じてなかったらこんな苦しい目に遭わずに済んだのに、イエス様はわざわざ信じてこんな苦しい目に遭うのかと。 그냥 예수 믿지 않고 교회 다니지 않고 마음대로 세상에 편하게 살면 되는데 굳이 예수님 믿어가지고 불편하게 살고 힘든 고난을 당해야 되나 이런 불평이 생길 수 있습니다. 別にクリスチャンにならなくて日曜日も好き放題過ごして楽に生きていればいいのに、わざわざクリスチャンになってこんな面倒くさいことをしなきゃいけないのか、こんな大変な目に遭わなきゃいけないのかと。 이집트 사람이 그랬어요. 차라리 그냥 이집트에서 그냥 노예로 살면 되지 굳이 내가 자유자로 나왔지만 이렇게 죽을 바에는 차라리 이집트에 사는 게 낫겠다 이렇게 생각한 거예요. イスラエルの民もそのように思ったわけですね。エジプトで奴隷として生きていたけどそのまま死んでよかったのに、そこからわざわざ自由になって出てきたのにこんな荒野で殺されるのかと。 근데 자유를 진정으로 몰랐기 때문에 그런 것이죠. しかしながらそれは誠の自由を知らないからです。
근데 하나님께서 말을 합니다. 두려워하지 말라. 굳게 서서 여호와께서 오늘 너희에게 베푸실 구원을 보라. 하나님께서 너희를 위해 싸울 것이니 너희는 그저 가만히 있기만 하면 된다라고 13절 14절에서 이야기를 합니다. しかしながら神様は13節14節で恐れてはならない。しっかり立って今日あなた方のために行われる主の救いを見なさい。あなた方は主があなた方のために戦われるのだ。あなた方はただ黙っていなさいと言われました。 너희는 그냥 가만히 있으면 돼. 내가 싸울게. 하나님께서 이야기를 한 거예요. あなた方はただおとなしくしていればいい。私が戦ってくるからと言われるんです。 이집트 사람들이 너희를 지금 붙잡아서 너희를 죽이려고 쫓아오지만 가만히 있어. 내가 너희를 어떻게 구원하는지 보고만 있어. 이렇게 이야기한 거예요. 今エジプトがあなた方を殺そうと追いかけてきているけれども、あなたたちはただそこで座って黙ってみてください。私が戦うからと。 이게 믿음이에요. これが信仰です。 믿음이라는 것은 하나님께서 행하실 것을 믿는 거예요. 信仰というのは神様が行われるということを信じるんです。 믿음의 주인공은 내가 아니라 하나님이에요. 信仰の主体、主人公というのは私ではなく神様です。 하나님께서 우리를 위해서 구원을 하신다고요. 神様が私たちのために救いを行われると。 하나님께서 이스라엘 백성들을 구원하신다고요. 神様がイスラエルの民を救われますと。 이집트와 싸워요. エジプトと戦われると。 그것을 이스라엘 백성들이 보고만 있으면 돼요. それをイスラエルの人々はただ見ていればいいんです。 그게 믿음이에요. それが信仰です。 우리가 주변에 어려운 환경들이 있어요. 私たちの生活の中で周りに本当に難しい環境がたくさんあります。 환경을 보면은 너무 두려워요. 状況や環境、現実を見てしまうと非常に恐れます。 근데 그 환경을 다스리는 분이 하나님이잖아요. しかしながらその状況や環境、現実を作っておられるのは神様です。 믿음은 환경을 보는 것이 아니라 환경을 다스리시는 그 하나님을 바라보는 거예요. 信仰というのはその環境を見るのではなく、環境を治めておられる神様を見上げることです。 하나님을 바라보는 게 믿음이에요. 神様を見るということが信仰です。 환경을 바라보는 것은 불신앙이에요. 그런 측면에서는. 私の周りの現実だけを見るというのは信仰に当たります。 환경보다 하나님은 더 크세요. 環境、この私たちの目に見えるものよりも神様ははるかに大きいお方です。 이스라엘 백성들이 하나님을 바라봤어요. イスラエルの民はその時神様を見上げました。 쫓아오는 이집트 군대를 바라보는 것이 하나님을 바라봤어요. ついてくる後ろから来ているエジプトの軍隊を見るのではなく、神様を見上げました。 모세가 손을 바닷 가운데 쫙 뻗으니까 물이 쫙 갈라지는 거예요. モーセがその海に向かって手を掲げた時、風によって海は2つに分かれます。 동쪽에 있는 뜨거운 사막 바람이 와가지고 물을 말려버려요. 東から吹く熱い砂漠の風が波を起こして海を立ててしまいます。 홍해 바다의 밑바닥을 다 말려버리는 거예요. この紅海の海の底が乾いた地が見えるんですね。 200만이나 되는 이스라엘 백성들이 걸어서 바닷속에 있는 땅을 걸어서 홍해를 건넙니다. 200万人以上に上るイスラエルの民がその海の底乾いた地を歩いて渡っていきます。 다 건너니까 어떻게 됩니까? 이집트 백성들이 이집트 군대가 쫓아왔는데 바닷물을 갖다가 다 덮어버리잖아요. その200万人が全員渡った時どうなりましたか。そのついてきていたエジプトの軍隊はすべて海に飲まれました。 전부 다 몰살당하는 거예요. すべて溺れて死んでしまいました。 하나님께서 약속대로 이 기적을 통해서 이스라엘 백성들에게 진정한 믿음을 주고 神様は約束通りにこの奇跡を通してイスラエルのために本当の信仰というものを見せて、 많은 사람들에게 내가 여호와 하나님임을 증명한 거예요. 多くの民に自分が神であるということを証明されました。 여러분 가족 가운데 또 여러분들이 공부하는데 여러 가지 어려운 환경들이 있는 우리 친구들도 있을 거예요. 皆さんの中でも家庭やあるいは友人関係や勉強や多くの難しい状況にあると思います。 그 문제를 바라보지 말고 문제를 다스리는 하나님을 바라보라고. その問題ではなく、その問題を収めておられる、それを作っておられる神様を見上げてください。 하나님을 바라보고 그 하나님께서 나를 위해서 이 문제를 어떻게 해결하실 거를 바라보라는 거예요. 神様を見上げ、神様が自分のためにその問題をどのように解決してくださるかを見るのです。 그게 믿음입니다. それが信仰です。 하나님을 바라보세요. 神様を見上げてください。 그리고 하나님께 기도하세요. そして神様に祈ってください。 하나님께서 말씀하십니다. 神様は言われました。 두려워하지 말라. 굳게 서서 여호와께서 오늘 너희에게 베푸실 구원을 보라. 하나님께서 너희를 위해 싸우실 것이니 너희는 그저 가만히 있기만 하면 된다.
恐れてはならない。しっかり立って今日あなた方のために行われる主の救いを見なさい。主があなた方のために戦われるのだ。あなた方はただ黙っていなさい。 여러분 믿음은 나를 쫓아오는 이집트 군대를 바라보는 것이 아니라 하나님을 바라보는 거예요. 信仰というのは先ほど話したように私たちに迫るこんなエジプトの軍隊のようなものを見るのではなく神様を見上げることです。 여러분도 문제를 바라보지 말고 문제를 해결할 수 있는 하나님을 바라보세요. 皆さんも自分に迫る問題や困難を見るのではなくそれを解決できる神様を見上げてください。 이 믿음으로 살아가는 우리 파워의 형제들 되기를 바랍니다. この信仰によって生きていくパワーブの兄弟姉妹の皆さんになるように願います。なぜ時折神様が私たちの道を導かれるという事実が信じられないのでしょうか。航海の事件の時のを通して気づけることは何でしょう。イスラエルの民の不平を見て自分を振り返ってみながらどんなことが考えられますか。